హలో వెల్కమ్ టు లైఫ్ ట్రైన్ వ్లాగ్స్. మీకు ఈరోజు చెప్పబోతున్నాను నేను గోమూత్రం గురించి. గోధన్ అర్క్ అని మనకు బయట దొరుకుతుంది. యూ కెన్ టేక్ ఎనీ ట్రస్టెడ్ బ్రాండ్ అండి, నో ప్రాబ్లం. ఎందుకు ఇలా మనం బ్రాండ్ది తీసుకోవాలి అంటే డిస్టిల్డ్ అయి ఉంటుంది, డిస్టిల్డ్ ప్యూరిఫైడ్ కౌస్ యూరిన్. సో డిస్టిల్డ్ అయితే మనకు ఏ టెన్షన్ ఉండదు, స్టోరేజ్లో కూడా ప్రాబ్లం ఉండదు. వీ కెన్ యూజ్ ఇట్ ఫర్ లాంగర్ టైమ్స్ అండి. చూడండి, April 22 1 year, ఏం లాంగ్ డ్యూరేషన్ స్టోరేజ్ ఏం లేవు. సో 1 year, ఇట్ ఈస్ వెరీ ఎకనామికల్. 50 రూపీస్కి దొరుకుతుంది 450 ml. చాలా బ్రాండ్స్ చాలా కాస్ట్లీగా ఉన్నాయి ఇంకా అవుట్ సైడ్. సో నేనైతే మీకు ఇది నేను యూస్ చేస్తున్నాను, దివ్య వాళ్ళది, పతంజలి. ఇట్స్ గుడ్. ఇట్స్ నాట్ ఎనీ పెయిడ్ ప్రమోషన్, బట్ మీకు జస్ట్ అవైలబిలిటీ కోసం. కొంతమంది ఏం చేస్తున్నారంటే జస్ట్ 100 ml కూడా 50 రూపీస్ అలా అమ్ముతున్నారు. వేరే అదర్ బ్రాండ్స్ కూడా ఉన్నాయి, మీకు నచ్చితే తీసుకోండి. బట్ ఏంటంటే ఇది కొంచెం ఎకనామికల్గా ఉంది, ప్లస్ ఎఫిషియెంట్గా కూడా ఉంది. సో అందుకే మీకు చూపిస్తున్నాను. ఎందుకు చూపిస్తున్నాను అంటే చూడండి, ఇక్కడ మనకి ఇండికేషన్స్ ఉన్నాయి. యూస్ఫుల్ ఇన్ జనరల్ డెబిలిటీ, ఒబెసిటీ, వాతరోగ్, అబ్డామినల్ డిసీజెస్, స్కిన్ డిసీజెస్, ఆస్తమా అండ్ కఫ్ అని దీని మీద క్లియర్గా రాసి ఉంది. ఇట్స్ అన్ ఆయుర్వేదిక్ ప్రొప్రైటరీ మెడిసిన్, అంటే ఇది మెడిసిన్ అని కూడా దీని మీద రాసి ఉందండి. ఎస్ అండి, గోమూత్రం ఈజ్ అన్ ఎక్సలెంట్ మెడిసిన్ అండి. ఇట్స్ ఎ గుడ్ ఇమ్యూనిటీ బూస్టర్, ఎస్పెషల్లీ ఇన్ ద టైమ్స్ ఆఫ్ ఈ వర్షాకాలాలలో, ప్లస్ వింటర్లో, ఎస్పెషల్లీ కరోనా సీజన్స్లో మనకి ఎంతగానో గోమూత్రం ఉపయోగపడుతుంది ఫ్రెండ్స్. చూడండి, అబ్డామినల్, స్కిన్ డిసీజెస్, ఆస్తమా అండ్ కాఫ్. మీకు ఎప్పుడైనా కాఫ్ ఈ మధ్య రెగ్యులర్గా వస్తుంది, కోల్డ్ కాఫ్, వితిన్ 10 days గ్యాప్ తోటే మళ్ళీ అటాక్ చేస్తుంది. చాలామంది చాలా ఇబ్బంది పడుతున్నారు. ఈ విపరీతమైన థ్రోట్ ఇన్ఫెక్షన్, గొంతు నొప్పి, కాఫ్, ఇలా చాలా ఇబ్బందులు పడుతున్నారు. అందుకే నేను ఈ వీడియోని షేర్ చేస్తున్నాను. ఎప్పుడైతే మీకు గొంతులో చిన్నగా ఇరిటేషన్ స్టార్ట్ అయిందో, ఎప్పుడైతే గొంతు మాకు కొంచెం ఇబ్బందిగా ఉంది అని మనకు ఫస్ట్ డేనే ఇండికేషన్ మన బాడీ ఇస్తుందండి. మీరు అది గమనించిన వెంటనే నా సజెషన్ ఏంటంటే ఇమ్మీడియట్గా వేడి నీళ్ళలో మన ఉప్పు, కల్లుప్పు అంటాం కదా, రాక్ సాల్ట్ తీసుకొని గార్గిలింగ్ చేసేసేయండి మార్నింగ్ అండ్ ఈవినింగ్. కొంచెం మన బద్ధకాన్ని వదిలేసి మనం గార్గిలింగ్ చేసామంటే గొంతుతోటే అది మన వైరస్ అనేది రిమూవ్ అయిపోతుందండి. మన చెస్ట్ వరకు పాకి ఇన్ఫెక్ట్ అయ్యే ఛాన్స్ తగ్గిపోతుంది అనమాట. అంటే ఇట్ విల్ ఎంటర్ త్రూ ఎయిదర్ ఐస్, నోస్ ఆర్ మౌత్ కదా జనరల్గా. ఎందుకంటే మనం ఆ స్టార్టింగ్ స్టెప్లోనే స్టాప్ చేసేసామనుకోండి, అది ఫర్దర్గా మన లోపలికి వెళ్ళి మనల్ని ఇన్ఫెక్షన్ కాకుండా మనల్ని ఎంతగానో కాపాడుతుంది ఫ్రెండ్స్. సో కంపల్సరీ సాల్ట్ వాటర్, రాక్ సాల్ట్ తీసుకోండి, గార్గిలింగ్ చేయండి. ఇంకా వీలైతే మన పటిక అంటాం కదా, ఆ పటికను కూడా 2 grams, అంటే వెరీ లిటిల్ బిట్, అంటే ఒక జస్ట్ ఇంత అమౌంట్ ఆఫ్ పటికని వేడి నీళ్ళలో వేసేసి ఆ వాటర్తో కూడా గార్గిలింగ్ చేస్తే గొంతులో ఏమైనా ఇన్ఫెక్షన్స్ ఉన్నా అవన్నీ కూడా వెళ్ళిపోతాయి ఫ్రెండ్స్. మీ అవైలబిలిటీని బట్టి రాక్ సాల్ట్ ఆర్ పటికని తీసుకోండి. పడగడుపున అంటే మార్నింగ్ లేవగానే 10 ml, పెద్దవాళ్ళు అయితే 10 ml, చిన్న పిల్లలు అయితే ఈవెన్ 5 years, 4 years, 3 years బేబీస్కి కూడా వాడచ్చు ఫ్రెండ్స్. సో 2.5 ml టు 2.5 ml ఆ డోసేజ్ ప్రకారం ఈక్వల్ అమౌంట్ ఆఫ్ వాటర్తో మిక్స్ చేసి ఎంటీ స్టమక్, మార్నింగ్ మన జనరల్గా మన స్టమక్ ఎంటీగా మార్నింగ్ ఉంటుంది ఫ్రెండ్స్. బెస్ట్ టైం ఈజ్ ఎర్లీ మార్నింగ్. ఎర్లీ మార్నింగ్ మీరు మీ ఏజ్ని బట్టి ఎంఎల్ అనేది చూసుకోండి. చిన్నపిల్లలకి అయితే 2 ml to 5 ml సరిపోతుంది. పెద్దవాళ్ళైతే 10 to 20 ml డిపెండింగ్ అపాన్ ద సివియారిటీ. ఈక్వల్ అమౌంట్ ఆఫ్ వాటర్ తోటి జస్ట్ మార్నింగ్ లెయ్యంగానే ఫస్ట్ పని ఇది చేయండి ఫ్రెండ్స్. బ్రష్ కూడా చేసినా చేయకపోయినా పర్లేదు, ఫస్ట్ అయితే ఇది తాగేశారనుకోండి మీ సగం థ్రోట్ ప్రాబ్లం ఇది క్లియర్ చేసేస్తుంది. వితిన్ 3 daysలో మీ కాఫ్ తగ్గిపోతుంది. ఎంత సివియర్ కాఫ్ ఉన్న వాళ్ళైనా, స్టార్టింగ్ వాళ్ళకైతే ఇన్ఫెక్షన్ స్ప్రెడ్ కాకుండా ఆ గొంతులో ఏదైతే ఇన్ఫెక్షన్ ఉందో ఆ ఇన్ఫెక్షన్ని బయటికి తీసుకొచ్చేస్తుంది. తర్వాత ఒక 1 hour కానీ 10 minutes 15 minutes తర్వాత మీరు బ్రష్ చేసినప్పుడు మీ గొంతులో ఏదైతే ఇన్ఫెక్షన్ ఉందో అదంతా కఫం రూపంలో బయటికి వచ్చేస్తుంది అనమాట. సో అలా మీకు ఎంతగానో గోమూత్రం ఉపయోగపడుతుంది. సో ఈ టైంలో చాలా ఎసెన్షియల్, చాలామంది షేర్ చేసి ఉంటారు, బట్ నా సొంత ఎక్స్పీరియన్స్ నేను చేశాను కాబట్టి మీకు షేర్ చేస్తున్నాను. స్టార్టింగ్లో మీకు గొంతు ఇరిటేషన్ ఉన్నప్పుడు ఇమీడియట్గా తీసుకోండి. సివియర్గా సఫర్ అవుతున్న వాళ్ళు 3 days మార్నింగ్ ఈవినింగ్ కూడా మన కడుపు ఖాళీగా ఉంటుంది, ఆ టైంలో కూడా మీరు తీసుకోవచ్చు. సివియర్గా ఉన్న వాళ్ళు 2 times తీసుకోండి. స్టార్టింగ్ అయిన వాళ్ళు 1 or 2 times మీ కన్వీనియంట్ని బట్టి తీసుకోండి. దీని స్మెల్ కొంచెం ఆల్రెడీ మనకు తెలుసు, కౌస్ యూరిన్ స్మెల్ కొంచెం ఇబ్బందికరంగా ఉంటుంది, కానీ ఒక 2 minutes మింగే వరకు మేనేజ్ చేశారంటే మీ రోగాల్ని మొత్తం తీసేస్తుందండి. ఎస్పెషల్లీ ఈ టఫ్ కాఫ్ని మాత్రం ఎక్సలెంట్గా కంట్రోల్ చేస్తుంది. ఇది నా సొంత ఎక్స్పీరియన్స్తో నేను చెప్తున్నాను. ఓకే,
అందుకనే ఇంకా 10 మందికి మనం షేర్ చేస్తే చాలా యూస్ఫుల్గా ఉంటుంది. ఎందుకంటే చాలామందికి తెలియదు, తెలిసినా కూడా నెగ్లెక్ట్ చేస్తూ ఉంటారు. అలా కాకుండా ఒకసారి మనం కూడా ప్రయత్నం చేద్దాం తెలియజెప్పి. ఎందుకంటే మనం ఏమో యాడ్ ఇవ్వట్లేదు, మనం ఓన్గా యూస్ చేసి మన ఎక్స్పీరియన్సెస్ని షేర్ చేస్తున్నాం అంతే. సో కంపల్సరీ ఫ్రెండ్స్ ట్రై చేయండి. చిన్న పిల్లల్లో కూడా ఎక్సలెంట్గా, ఎవరికైతే కంటిన్యూస్ కాఫ్ వస్తుంటుందో, అంటే ఆపకుండా విపరీతమైన దగ్గుతూ ఉంటారు పిల్లలు తెల్లారుజాములు గట్రా, అప్పుడు ఏం చేస్తారంటే కొంచెం వాళ్ళని లేపి గోమూత్రం తాపిచ్చేసేయండి. ఇట్టే 5 మినిట్స్లో ఆ కంటిన్యూస్గా వచ్చే కాఫ్ని కంట్రోల్ చేస్తుందండి. ఆ గొంతులోని ఇన్ఫెక్షన్ని క్లియర్ చేసేస్తుంది. ఎక్సలెంట్ ప్రోడక్ట్ ఫ్రెండ్స్. ఇంకా మన గోమాత గురించి చెప్పాలంటే మనకు తెలియంది ఏం లేదు. మనం ఇండియాలో చాలా సీక్రెట్గా కన్సిడర్ చేస్తాము. సో గోమాత మనకి ఎన్నో ఉపయోగాలు ఇస్తుంది. నేను ఇప్పుడు అవన్నీ షేర్ చేయదలుచుకోలేదు. బట్ ఇప్పుడు ఈ కరోనా సీజన్లో, ఈ చలికాలంలో, ఈ వర్షాకాలంలో మనల్ని బాగా పట్టి పీడిస్తున్న జలుబు దగ్గుల గురించి మాత్రమే మాట్లాడుతున్నాను. ఇంకా జలుబు కోసం ఒక రెమెడీ చెప్తానండి, నెక్స్ట్ వీడియోలో షేర్ చేస్తాను. ప్రస్తుతానికైతే మీ కాఫ్ని మాత్రం ఇట్టే క్లియర్ చేస్తుంది. ఎక్స్పీరియన్స్ని కామెంట్స్ రూపంలో ఖచ్చితంగా పెట్టండి ఫ్రెండ్స్. మీకు యూజ్ అయితే కంపల్సరీ ఈ వీడియోని ఒక 10 మందికి షేర్ చేయండి. సో దట్ మనం ఒక మంచి ఇన్ఫర్మేషన్ని, విచ్ ఈజ్ వెరీ ఎసెన్షియల్ ఇన్ఫర్మేషన్ని షేర్ చేసిన వాళ్ళం అవుతాం. సో అంటిల్ దెన్ టేక్ కేర్, బాయ్.